สวัสดีพ่อแม่พี่น้องครับผม ครับ มื้อนี้วันที่ 16 มิถุนายน 68 เวลาประมาณ 8 โมงกว่านะครับ มื้อนี้ก็มื้อเลขออกเนาะ ตอนนี้บ่ได้อยู่สวนผมนะครับ อยู่สวนเฒ่าแก่ ที่เคยกรีดอยู่นะครับ ซึ่งก็เซากรีดมาได้เป็นปีแล้วครับ อันนี้ก็เป็นเจ้าใหม่กรีดแหละ แต่ว่าพามาเบิ่งในกรณีจัดการสวนยางนะครับ กำจัดหญ้านะครับ ใส่ยาฆ่าหญ้านะครับ มาเว้าถึงข้อดีข้อเสียของการใส่ยาฆ่าหญ้ากันนะครับ นี่ครับ เพิ่นก็กรีดไป บ่ได้กรีดคือกันครับ ฝนตกแถวบ้านผมมื้อนี้ อำเภอสันทราย จังหวัดเลย ครับ แปนสะอาดสะอ้านครับผม อันนี้นะ ฮักก็ได้มีดเดียวเนาะ เนี่ยครับ มันสิแปน เฮามาพูดข้อดีก่อนนะครับ หนึ่ง กำจัดง่ายนะครับ มากับพ่นๆ นะครับ กำจัดง่าย แล้วก็สอง อยู่ งบประมาณอาจสิบ่ค่อยหลายนะ ก็ซื้อยามาก็บ่รู้คือกันเนาะ อันนี้ผมก็บ่เคยใส่ สาม ก็น่าสิแบบอยู่ได้นานนะครับ กำจัดเทื่อหนึ่งอยู่ได้หลายเดือนนะครับ อาจสิ 3 เดือนขึ้นไปนะครับ ผมคิดหาข้อดีมันก็มีส่ำนี้นะครับ พี่น้องผู้ใดเคยฆ่าก็ลองคอมเมนต์มานะครับ ฆ่าหญ้าในสวนยางนะ ส่วนข้อเสียครับ คิดว่าน่าสิมีผลกับต้นยางนะครับ พวกรากฝอยที่อยู่ตามพื้น เพราะว่ายาฆ่าหญ้านี่มันสิตกค้างอยู่ในดิน อยู่ในอันนี้นี่ พอมันตายเนาะ หญ้ามันตายมันก็ยุบลง มันก็มาถืกดิน อยู่นำพวกใบพวกหยัง ตกค้างอยู่ในดินน่าสินานนะครับ เพราะว่ามันคุมบ่ให้หญ้าเกิดก็ได้ตั้งโดนเด้ ก็คิดซะว่ามันค้างอยู่โดนส่ำใดจนกว่าหญ้าสิขึ้น มันค้างอยู่ส่ำนั้นครับ พวกสารเคมี อันนี้ก็เดาเอานะ บ่ได้มีหลักการดอก แล้วก็ข้อเสียอีกอย่างหนึ่งครับ มันก็ดูแบบบ่ดูดีปานใดนะครับพี่น้อง มันดูแห้งแล้ง แล้วก็มันดูเป็นตาย้านครับ อันนี้บ่รู้เหมือนกัน แล้วก็ข้อเสียนำตัวเฮาเองนะครับ ตอนเฮาพ่นมันก็ถืกร่างกายถืกหยังเฮานะครับ มันสารเคมีเนาะ เป็นการฆ่าจุลินทรีย์ที่อยู่ในดินอหย่างซี้นะ พวกพี่น้องคิดว่ารากฝอยจั่งซี้นี่มันสิสามารถดูดอาหารได้บ่จั่งซี้ มันเป็นจั่งซี้นะ ไผมีประสบการณ์ก็คอมเมนต์มาบอกกันได้เด้อครับผม มันข้อดีข้อเสียจั่งใด แต่ถ้าเราตัดหญ้านี่มันก็เขียวนะครับ เป็นเรียบเตียน บ่เป็นตอจั่งซี้นะครับ แต่ว่ามันก็เมื่อยนะครับ คันตัดเองก็เมื่อย กว่าสิแล้ว คันสวนยางสวนใดใหญ่แหน่ จ้างเขาก็เบิดหลายนะครับ ถ้าจ้างช่วงนี้ตัดคราวเดียวมันก็ขึ้นนะครับ บ่ค่อยคุ้มปานใด เพราะหน้าฝนมันก็ขึ้นเร็วหญ้า ช่วงนี้แมงอันนี้หลายอีหลีพี่น้อง แมงบ้งดำๆ อันนี้สิมีอยู่ ช่วงนี้สิเป็นลุงกรีดเนาะ เดาเอา ลุงกรีด แล้วก็อ้าย ลูกของลุงนะครับ มาต่อลุงอีก แล้วก็ผม จืดนะครับ ผมน่าสิมาฮอดนี่ ผมกรีดนี่ มันสิบ่คือหมู่นะครับ ผมสิกรีดเส้นหลังนำ ผมกรีดก็น่าสิประมาณตั้งแต่นี้เนาะ นี่ฮอยขีดเส้นหลังมาฮอดนี่ แล้วก็ต่อจากนี้ก็อีกเจ้าหนึ่งครับ ช่วงเวลาสั้นๆ ครับ แล้วก็นี่อีกเจ้าหนึ่ง นี่จนมาฮอดนี่ เจ้านี้นี่โหดร้ายจักหน่อย แล้วก็เบิดนี่แหละ แล้วก็มาอีกเจ้าหนึ่งนี่พี่น้อง เจ้าปัจจุบันนี่บ่ค่อยบาดนะครับ หลายส่วน หลายคนครับ มันเป็น 1,600 นะ บ่รู้ว่าเป็น 1,600 ยอดดำหรือบ่เนาะ ผมกรีดมันก็เปลือกบาง แล้วก็ยางบ่ค่อยออกนะครับ แต่เขาว่า 600 ยอดดำมันเปลือกหนา เปลือกแข็ง แต่อันนี้มันเปลือกบ่หนาเด้อพี่น้อง เป็นนำปลูกถี่บ่ หรือจั่งใดบ่ฮู้คือกัน เปลือกบางครับ แต่อันนี้ต้นใหญ่แน่ มันก็ได้หนาอยู่ นี่แหละพี่น้อง ส่วนนี้ตะกี้เพิ่นก็ตัดหญ้าคือกันเด้ ส่วนนี้ตะกี้เพิ่นก็ตัดหญ้า ตอนผมอยู่เพิ่นก็ตัดหญ้า เจ้าอันที่มากรีดอยู่ปัจจุบัน อันงวดแล้วเพิ่นก็ตัดหญ้านะ แต่ว่ารอบสองนี่เพิ่นก็ขาหญ้าแล้ว ส่วนนั้นก็ขานะครับ จากเป็นคนไทบ้านเดียวกันนะครับ ที่มากรีดนี่ แต่ว่าคนละเจ้าเนาะ แต่ก็ใช้วิธีการขาหญ้าคือกัน ถ้าเถ้าแก่ให้ขา เขาก็ขานะครับ มันดีต่อคนกรีดเองนะครับ คนดูแลสวน มันดีตรงที่ว่ามันขาเทื่อหนึ่งมันก็อยู่ได้นานจั่งซี้นะครับ แล้วก็ง่ายนำนะครับ พ่นๆ ไปก็แล้วนะครับ บ่คือตัดหญ้าเนาะ มันก็โดนกว่าสิแล้ว แต่มันขึ้นไว แต่ผลระยะยาวนี่บ่รู้กันกับต้นยาง พิจารณาเบิ่งครับผม มีดีมีเสีย